มาแหมแล้วครับ ของฝากจากเมืองแป้ มีแต่ของดีๆ ของเด็ดๆ ทั้งนั้นเลยนะครับ อาหารตามฤดูกาลทั้งนั้นเลย บอกเลยว่าอย่างเหมาะอย่างลำเลยนะครับ สวัสดีครับพ่อแม่พี่น้อง ตื่นเช้าๆ มาก็มีของมาส่งบ้านเลยนะครับ ที่ว่าญาติผมกลับบ้านมา แม่ผมฝากของมาฮื้อ เลยว่ามีแต่ของลำๆ ทั้งนั้นเลยนะครับ ช่วงนี้อาหารตามฤดูกาลนี่นักขนาดเลย ปลามีอย่างหลายๆ อย่างด้วยนะครับ เปิดกล่องรับชมกันก่อนเลยนะครับ ว่ามีอย่างบ่าใจ๋ นี่แม่ผมส่งของมานักขนาดเลยนะครับเนาะ ที่ว่าคนต้องเขาอยากกินอย่างหลายๆ อย่างตวย ต้องนี่ก็บ่แม่นสาวแมมนะครับ เป็นน้องสาวของผมเองนะครับ ที่ผมแกะของมาเนี่ยก็เป็นข้าวก่ำนะครับ บอกเลยว่าผมอยากนำเสนอขนาดนี่นะ ผมสั่งตั้งแต่ปีแล้วนะครับ ปีแล้วก็บ่ได้ นี่แกส่งมาฮื้อแบบจุกๆ ฉ่ำๆ เลยนะครับ แกส่งอย่างมาบ่าใจ๋แม่นก่อ ปลาบ่อไข่ มีจี้กุ่ง มีเห็ดส้มด้วยนะครับ เห็ดส้มนี่นะที่ผมลงรูปไปวันนั้นนะครับเนาะ ก็เป็นเห็ดไร่นะครับ มื้อนั้นได้กินเตื้อเหมือนกัน ปีหนึ่งก็จะได้กินอย่างหนึ่งครั้งนะครับ ส่วนมากเห็ดไร่นะแม่ผมจะเยียะเห็ดส้มให้กินนะครับ เลยว่าเห็ดไร่มาเยียะเห็ดส้มนี่นะมันเหนียวเหมาะขนาด กับข้าวกับปลาก็ง่ายๆ นะครับเนาะ ผมก็บ่ได้เยียะอย่างนักนะครับ ที่ว่าผมตื่นมา 6 โมงแล้วครับเนาะ บ่มีเวลาได้เยียะเลย ปลาปิ้งหยังไปนะครับ ทีแรกว่าจะตำพริกนะครับ บ่มีเวลาครับ ฟัง ผมก็แบ่งให้นายแซกเหมือนกันนะครับ ดอกดินแบบนี้ นายแซกบ่มีกินเลยนะครับ ข้าวก่ำแบบนี้นะครับ บ้านสาวแมมก็มีเหมือนกัน บ้านสาวแมมฮ้องดอกดิน เมนูว่าข้าวก่ำวันนี้นะ ผมเยียะได้หลายเมนูเลยครับ ผมเยียะหลายๆ เมนูเลยนะครับเนาะ แล้วเฮาไปแก่ข้าวนี่นะ มันจะเยียะเป็นของเฮา ข้าวก่ำๆ ดำๆ นะครับ หลังจากนั้นก็มานึ่งข้าวนึ่งน้ำกันก่อนเนาะ ผมจะจัดปลาบ่อไข่ปิ้งกันก่อนนะครับ พวกนี้บ่ได้กินเมินครับ ปลาบ่อไข่ปิ้งนี่นะ รอบแรกที่แม่ผมส่งมานี่ก็เอาไปทอดกับไปแกงนะครับ นี่ผมจะเอามาปิ้งนะครับเนาะ กินกับเห็ดส้ม กินกับไส้กรอกนะครับ แค่นั้นนะครับเนาะ ง่ายๆ เมนูง่ายๆ วันง่ายๆ ครับ ขอเป็นคลิปง่ายๆ น้อยหนึ่งนะครับ พ่อแม่พี่น้องเด้อ ต้องขออนุญาตด้วยนะครับ ออกสูตรเมืองแป้นี่นะ บอกเลยผมมักขนาดนี้นะ กินตั้งแต่เป็นละอ่อนเนี่ย อย่างลำ ต้มฝีมือแม่ผมนี่นะ สุดยอดตอนนั้นเลยนะครับเนาะ มีขายก็บ่มีขายนะครับ บ่ได้เยียะขาย เห็ดไร่เห็ดซางแบบนี้มันบ่ค่อยออกนักนะครับ ปีหนึ่งจะได้กินอย่างหนึ่งครั้งนะครับ เห็ดส้มแบบนี้ ส้มแบบนี้ผมก็แบ่งให้นายแซกนะครับ นายแซกเอาไปหมกกินนะ เพราะนั่นนะ รอรับชมคลิปเขาเลยนะครับ จากจิ้มเห็ดส้มไปสักกำนะครับเนาะ ไปห่อปลากันก่อนนะครับเนาะ เริ่มสุกแล้วนะครับเนาะ ไข่เต็มต๊องเลยครับ ปลาบอกนี่นะ นั่นผมจะเอาไส้กรอกไปอุ่นพร้อมเดียวกันเลยนะครับเนาะ ให้มันสุกพร้อมเดียวกันเลย เมนูบ้านๆ เมนูเมียงๆ แบบนี้กินก่อนไปเยียะก๋านเนี่ย สุดยอดความลำเลยนะครับ ผมบ่ได้มาอวดนะครับเนาะ มายั่วๆ เลย ทีแรกว่าผมจะตำน้ำพริกตาแดงนะครับเนาะ มันบ่ตันแท้ๆ นะครับ เสียดายขนาด ง่ายไปก่อนนะครับเนาะ ปลานี่นะ แม่ผมก็หมักมาให้เรียบร้อยแล้ว ชูรสแล้วก็เกลือแค่นั้นนะครับ กรอกนี่ก็คือเดอะเบสเลยครับ ของลำเมืองแป้เลยนะครับ ไส้กรอกเจ้านี่ มากินตั้งแต่เป็นละอ่อนเลยนะครับ บอกเลยว่าอย่างลำ กับเห็ดส้มนี่นะ มันตึงเข้ากันขนาดเลยนะครับ เดี๋ยวถ้ามีโอกาสผมได้กลับบ้านเมืองแป้นี่นะ ผมจะพาพี่น้องไปกินก๋วยเตี๋ยวนะครับ ก๋วยเตี๋ยวปูโรดนะครับ อยู่ที่อำเภอลองนะครับ ว่าวัดศรีดอนคำนะครับเนาะ ต้นโพธิ์นะครับ บอกเลยว่าอย่างเหมาะอย่างลำ ผมกินตั้งแต่เป็นละอ่อนเลยนะครับ นั่นนะ เจ้านั่นนะ บอกเลยว่าอย่างลำ ถ้าผมมีโอกาสนี่นะ ผมไปแท้ๆ เลยนะครับเนาะ ติดค้างพ่อแม่พี่น้องหลายเมนูเลยนะครับเนี่ย ได้กลับเมืองแป้นะ ผมจัดให้หกเมนูเลยนะครับเนาะ แน่ๆ วันนี้นะครับ ปลาบ่อไข่เนี่ยเต็มต๊องเลยครับ อย่างเหมาะอย่างลำเลย ถ้าได้พริกหน่วยเกลือก้อนมากับผมกำนะ บอกเลยว่าอย่างเหมาะอย่างลำอย่างเข้ากันเลยนะครับ และที่แน่ๆ วันนี้นะ กินตะอี้ไปกันก่อนเลยนะครับ เห็ดส้มวันนี้อย่างลำเลยนะครับ เอาแน่ๆ นะครับ มันก็เหมือนส้มหมูเลยนะครับเนาะ แต่มันเป็นเห็ดมีความเหนียวนี่นะ อย่างเหมาะอย่างลำแท้ๆ นะครับ ผมอยากให้พ่อแม่พี่น้องได้ลองเลยครับ เมนูนี่นะ เห็ดส้มนี่นะ แต่ถ้านะครับ ผมบ่ได้เยียะขายนะครับ ของมันมีน้อย ใครกินแค่นี้ก็พอแล้วนะครับเนาะ บ่ได้ถึงกับขายหรอกครับ ถ้ามีโอกาสนี่นะ ผมจะจัดเมนูให้นี่ ให้พ่อแม่พี่น้องได้ดูนะครับ คั่วเห็ดแก่น บอกเลยว่าคั่วเห็ดแก่นนี่นะ ผมยังมักเลยนะครับ ถ้ามีโอกาสนี่นะ ผมจะให้แม่ผมส่งมาให้กินเลยนะครับ แล้วจะเยียะให้พ่อแม่พี่น้องได้ดูนะครับ ว่าคั่วเห็ดแก่นเยียะจะใด หมกเห็ดแก่นเยียะจะใดนะครับ แก่นนี่นะ บอกเลยว่ามันเหนียวๆ มันเหมาะ มันลำนะครับเนาะ จะให้พ่อแม่พี่น้องได้ลองเลยนะครับ ถ้าใครฮู้จักเห็ดแก่นนี่นะ บอกเลยว่าอย่างลำ